ސުޕްރީމް ކޯޓް ފަނޑިޔާރުން ރައްޔިތުންގެ ސީދާ ވޯޓަކުން ހޮވަން އެދޭރާއްޖެ ކެމްޕޭން ހަރަކާތުން ގޮވާލައިފި. ރައްޔިތުންގެ ސީދާ ވޯޓުން ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުން ހޮވަން ހުށަހަޅާނީ ގައުމުގެ ހަގީގީ ވެރިންނަކީ ރައްޔިތުން ކަމަށް ވެފަ، ރައްޔިތުންގެ ބާރުވެރިކަން އަބަދުވެސް ރައްޔިތުންގެ އަތްމަތީގަ ދެމި އޮންނަކަން ކަށަވަރުކުރުމަށާ، ތިން ބާރުގެ ތެރެއިން ރައްޔިތުންގެ ސީދާ ބައިވެރިވުމެއް ނެތި ގާއިމްކޮށްފައިވާ އަދުލު އިންސާފު ގާއިމްކުރުމުގެ އެންމެ މަތީ ކޯޓަށް މަންދޫބުން މެދުވެރި ނުކޮށް، މީހުން އައްޔަން ކުރުމާ، ވަކިކުރުމުގެ ބާރު ސީދާ ރައްޔިތުންނަށް ހޯދުމަށް. އެދޭރާއްޖެ ކެމްޕޭނުގެ ބޭނުމަކީ ރައްޔިތުންގެ މަސްލަހަތަކީ އެންމެ އިސް މަސްލަހަތު ކަމަށް ދެކިގެން، ރާއްޖޭގެ ހިންގުމުގެ ނިޒާމް އިސްލާހީ މަގަށް އެޅުވުމަށްޓަކާ، ރައްޔިތުންނާ މަދަނީ ޖަމިއްޔާތަކާ، ކައުންސިލްތަކާ، މީޑިއާތަކާ، ސިޔާސީ ޕާޓީތަކާ، ޒުވާނުން ހިމެނޭހެން ދައުލަތުގެ ހިންގުންތެރިންގެ މެދުގަ ބަހުސް އުފައްދާ އިސްލާހީ ހަރަކާތަކަށް މަގުކޮށުން. އެދޭރާއްޖެ ހަރަކާތުން ވަނީ ޤާނޫނު އަސާސީގަ ވަކިކޮށްފައިވާ ހުރިހާ ބާރުތަކެއް ވެރިމީހާގެ ގަދަބާރުން ޤާނޫނު އަސާސީއާ ހިލާފަށް ވެރިމީހާގެ މުށުތެރެއަށް ޖަމާކޮށްގެން އުޅޭ އުޅުން ނިމުމަކަށް ގެނެވޭނެ އޮނިގަނޑެއްގެ ތެރެއިން މަޖިލީހާ ރައީސުލްޖުމްހޫރިއްޔާގެ އަޅުވެތިކަމުން މިނިވަންވެގެން އެމީހުންގެ ނުފޫޒުން އެއްކިބާވެގެން މުއައްސަސާ ހިންގޭނެ އޮނިގަނޑެއް ހޯދުމަށް ޤާނޫނު އަސާސީ ބަދަލުކުރުމަށް ހުށަހެޅުންތަކެއް ހިމަނާ ކަރުދާހެއް ސިޔާސީންނާ ރައްޔިތުންގެ ހިޔާލަށް ދޫކޮށްލާފަ. ބޭނުމަކީ ވެރިންނަކީ ރައްޔިތުން ކަމަށް ވެފަ އެ ބާރު އަބަދުވެސް ރައްޔިތުންގެ އަތްމަތީގަ ދެމި އޮންނަކަން ކަށަވަރުކުރުމަށް. އެދޭރާއްޖެ ޓީމުން ގަބޫލުކުރާ ގޮތުގަ ވެރިކަން ހިންގުމުގެ އޮނިގަނޑުގެ އެންމެ މަތީގަ އަބަދުވެސް ތިބެންޖެހޭ ބަޔަކީ ރައްޔިތުން. އެހެންކަމުން ޤާނޫނު އަސާސީއަށް ބަދަލު ގެނައުމަށް އެދޭރާއްޖެ ކަރުދާހުގަ އޮތް އެންމެ ފުރަތަމަ ހުށަހެޅުމަކީ ރައްޔިތުންގެ ބާރު. މިކަންކަމަށް ގޮވާލާ ރައްޔިތުންގެ އިޙްސާސްތަކަށް އިޙްތިރާމްކޮށް، ހާމަކަން ބޮޑު ގޮތެއްގަ ރައްޔިތުން މަތިން އަބަދުމެ ހަނދާންކުރަން މަޖުބޫރުކޮށް، ދައުލަތާ ސަރުކާރު ޖަވާބުދާރީ ކުރުވުނު ނިޒާމް އަލުން ތަރުތީބު ކުރުމަށް، އިސްލާހީ ވިސްނުންތަކުގެ އަލީގަ ރައްޔިތުން ބާރުވެރިކުރުމަށް، ޤާނޫނު އަސާސީއަށް ގެންނަންޖެހޭ އިސްލާހުތައް ގެނައުމަށް އެދޭރާއްޖެ ހަރަކާތުން މިހާރު ވަނީ ވީހާވެސް ގިނަ ފަރާތްތަކެއްގެ ހިޔާލާ ބައިވެރިވުމަށް ގޮވާލާފަ. އެ ހަރަކާތުން ގޮވާލާ މައިގަނޑު ގޮވާލުންތަކުގެ ތެރޭގަ ހިމެނެނީ، ރައްޔިތުންގެ ހައްގުތަކާ ދައުލަތުގެ ރައްކާތެރިކަން ކަށަވަރުކުރުމަށްޓަކާ، ޕެޓިޝަން ހުށަހެޅޭނެ ނިޒާމެއް އުފަންކުރުވާ، ހިންގުމުގެ ބާރާ ޤާނޫނު ހެދުމުގެ ބާރުގެ ނިންމުންތައް ރިވައިޒް ކުރަން އެންގުމުގެ ދުސްތޫރީ ބާރުވެރިކަން ރައްޔިތުންނަށް ހޯދުމާ، ރައްޔިތުންގެ ސީދާ ވޯޓަކުން ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުންނާ، ޕޮލިސް ކޮމިޝަނަރާ، ޕްރޮސިކިއުޓާ ޖެނެރަލާ، ބަންޑާރަ ނާއިބު އައްޔަންކުރުމާ ވަކިކުރުމަށް ހަމަޖެއްސުން. މީގެއިތުރުން ދައުލަތާ ސަރުކާރު ޖަވާބުދާރީ ކުރުމުގެ ނިޒާމް އަލުން ތަރުތީބުކޮށް، ރައްޔިތުންގެ މަޖިލީހުގަ ހިމެނޭ ސިޔާސީ ޕާޓީތަކުން ހުށަހަޅާ އަދި ޕާޓީތަކުން އެއްބަސްވާ މީހުންގެ މައްޗަށް މިނިވަން މުއައްސަސާތައް އެކުލަވާލުން. ރައްޔިތުންގެ ސީދާ ވޯޓުން ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުން ހޮވަން ހުށަހަޅަނީ ގައުމުގެ ވެރިންނަކީ ރައްޔިތުން ކަމަށް ވެފަ، ރައްޔިތުންގެ ބާރުވެރިކަން ގައުމުގަ ހިނގާކަން ކަށަވަރުކުރުމަށާ، ތިން ބާރުގެ ތެރެއިން ރައްޔިތުންގެ ސީދާ ބައިވެރިވުމެއް ނެތި، މިހާރު އޮތް އަދުލު އިންސާފު ގާއިމްކުރުމުގެ ބާރު ރައްޔިތުންގެ ބާރުވެރިކަމަށް ގެނައުމަށް. ރާއްޖޭގަ މި ވޭތުވެދިޔަ 17 ވަރަކަށް އަހަރަށް ބަލާއިރު، ގާނޫނު ހެދުމުގެ ބާރުން އަދުލު އިންސާފު ގާއިމްކުރުމުގެ ބާރަށް ބިރުދައްކާ، މަޖިލީހުގެ މެޖޯރިޓީ ބޭނުންކޮށްގެން ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުންގެ އަދަދު މަދުކުރުމާ، ފަނޑިޔާރުން ވަކިކުރުމަކީ އެންމެ އާދައިގެ ވަޒީފާގަ ހުންނަ މީހަކު ވަކިކުރުން ފަދަ ކަމަކަށް ވަނީ ހަދާފަ. އަދި ފަނޑިޔާރުން އައްޔަންކުރުމަކީ ވެސް އާދައިގެ ވަޒީފާއަކަށް މީހުން އައްޔަންކުރުން ފަދަ އާދައިގެ ކަމަކަށް ވަނީ ހަދާފަ. މިކަމުގެ ސަބަބުން އަދުލު އިންސާފު ޤާއިމްކުރުމުގެ ބާރަކީ ޤާނޫނު ހެދުމުގެ ބާރު ދަށުގަ އޮންނަ ތަނެއްގެ ގޮތުގަ ގަބޫލުކުރެވި، ވަޒީފާ ދޭ މީހާގެ ބިރަށް އަދުލު އިންސާފު ޤާއިމްކުރުމަށް ވަނީ ހުރަސްތައް ކުރިމަތިވެ، ރައްޔިތުންގެ އިތުބާރު ކޯޓުތަކަށް ގެއްލިފަ. މިކަމުގެ ހައްލަކަށް އެދޭރާއްޖެ ހަރަކާތުން ގޮވާލަނީ ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުން ރައްޔިތުންގެ ސީދާ ވޯޓަކުން ހޮވަން ގާނޫނު އަސާސީ އިސްލާހު ކުރުމަށް. އިސްލާހީ ވިސްނުމުގެ އަލީގަ ރައްޔިތުން ބާރުވެރިކުރުމަށް ޤާނޫނު އަސާސީއަށް ގެންނަންޖެހޭ އިސްލާހުތައް ގެނައުމަށް މި މަސައްކަތުގަ ވީހާވެސް ގިނަ ފަރާތްތަކެއްގެ ހިޔާލާ ބައިވެރިވުމަށް އެދޭރާއްޖެ ހަރަކާތުން ވަނީ ގޮވާލާފަ. މިއީ ފަޅި ސިކުންތަކުން އެ ބާރު 5 އަހަރަށް ހޯދުމަށް ރައްޔިތުން ހިންގާ ހަރަކާތެއް. އެދޭރާއްޖެ ކަރުދާހަށް ހިޔާލު ފޮނުވުމަށް ideas@ederaaje.mv އިޚްތިޔާރު ކުރައްވާ.